విజయవాడ ఇంద్రకీలాద్రిలో ఈ రోజు గాజుల అలంకారంలో దర్శనమిస్తున్నారు అమ్మవారు. గాజుల అలంకరణలో భక్తులకు అర్ధరాత్రి 1 గంట నుంచి అమ్మవారికి దర్శనం ప్రారంభమైంది. అయితే తెల్లవారుజాము నుంచి గాజుల అలంకరణలో ఉన్న అమ్మవారిని దర్శించుకోవడానికి భక్తులు భారీ సంఖ్యలో చేరుకుంటున్నారు. వీధి విధానాల ప్రకారం అలంకరణ పనుల ప్రారంభానికి ముందు వైదిక కమిటీ ఆధ్వర్యంలో ప్రత్యేక పూజలు చేశారు. 5 లక్షల గాజులు అమ్మవారికి భక్తులు సమర్పించారు. 3 రోజుల పాటు గాజుల అలంకరణలో దర్శనమివ్వనున్నారు. ఈ అలంకరణలో అమ్మవారికి వివిధ రకాల రంగురంగుల గాజులను అలంకరించి భక్తులను దర్శనం కల్పిస్తున్నారు. ఆలయ అధికారులు ప్రతి సంవత్సరం ఈ గాజుల అలంకరణ చేయడం ఆనవాయితీగా వస్తుందన్నారు. గాజులు తర్వాత